코로나 입원 환자가 4주간 2배 증가했다고요? 신종 코로나 바이러스 감염증 입원 환자 수가 최근 5주 연속 증가세를 보이고 있다. 최근 4주 동안 2배 증가했다. 질병관리청은 병원급 의료기관의 코로나19 입원 환자 수가 지속 증가하고 있으며 8월 내내 증가세가 지속될 것이라고 8일 전망했다. 전체 입원 환자 3,526명 중 60%는 65세 이상이다. 질병청은 최근까지의 코로나19 발생 동향과 예년의 코로나19 유행 양상을 고려할 때 코로나19 환자 발생 증가세는 8월 동안 지속될 것으로 보고 있다. 고령층이나 면역 저하자 등 코로나19 고위험군은 사람이 많은 곳을 피하고 밀폐된 실내에서는 마스크를 착용하고 발열 및 호흡기 증상 발생 시에는 신속하게 진료를 받아야 한다. 정부에서는 요양병원 등 의료기관이나 요양시설 등 감염 취약시설 종사자 및 방문자에게도 마스크 착용 등 감염 예방 수칙 준수를 당부했다.